কিতা কররায় বে? তুমি কই আছলায়? তুমি কই আছলায়, আমারে অখানতা কও। আমি ভিডিও বানাইতাম, 9টা বাজি গেছে, আমি তুমারে তুকাইয়া পাই না। ছুটোরে জিগাইলাম, "ও ছুটো, আম্মা কই?" ছুটোয় কইন, "তোর আম্মা ঘরো নাই নি?" আমি সারা কুটাইন মারছি, মারি আমি বারিন্দাত গেছি, গিয়া আমি ডাকি, "আম্মা নি, আম্মা নি" কইয়া ডাকলাম আমি, কেউ সাড়া শব্দ দিছে না, পরে আমি একলা ডরাইয়া আইছি। তো অখন হুন, আমি আর তোর বাপ বার অইয়া গেছলাম। কত সময় রাস্তাত আটিয়া। ও বালা, না রে, না রে, একলা একলা আটো গো মাই। না বে, রাস্তাত উঠানো আছলাম, আর বাদে তোর বাপে আমারে কইলা, দিও, ও, কিতা তুমি ঠান্ডা খাইতায় নি? ও কইলাম, খাওয়াইলে আবার খাইম না নি। এখন দোকানো গিয়া কপাল পুড়া দোকান বন্ধ। ইতা ওয়ালা, হুরুতাইন তরি না কইয়া যদি যাইন, তে তো লাউ অইবো, দোকানও বন্ধ থাকবো, সব তো অইবো। না, না কইয়া গেলাম করি কিতা অইলো, দুইজন এখানো অইয়া গেছি। খাইলে একটা আমি খাইলাম অনে আর তোর বাপে, আর একটা তোমরা দুগুলা গেছলাম। গাইস, দেখছইন নি, আব্বার আম্মার লাগি কিলা মায়া, মানে আটিরা তারা, তার বাদে কইরা ঠান্ডা খাইতা নি, ঠান্ডা খাওয়াইতা। খাওয়াইতা না কেনে? মাগনা খাওয়াইতা নি? তে মাগনা না নি তে। আস্তা দুনিয়ার কাম হকল খানাইন করিয়ার, কামর বেটিও ঘরো দুদিন রাখো তে তুমি রুজ দেওয়া লাগবো। তুমার বাপে আমারে রুজ দিরা নি? না, না। আচ্ছা তো, আমার আম্মায় কুনু রুজ নিয়া কাম কররা না। লাকি নামে যতজন মহিলার নাম আমি পাইছি আমার অউ বয়সো, লাকি নাম অইলো ভাগ্যবান। ভাগ্যবান। এর অর্থ তো লাকি মানে তো ভাগ্যবান। ও। ভাগ্যবান। লাকি মানে গাইসরা, ভাগ্যবান। আমার খালায় আমার মায়ে কইছইন, আপনারা কিন্তু সাক্ষী। দেখি আমার ভাগ্যটা কি আছে। না, সত্যি, আমার অউ বয়সো আমি যত নামর মানুষ পাইছি, লাকি নামর মানুষ ভাগ্যবতী। ইনশাল্লাহ, দোয়া করবা। আপনি আমার লাখান খালি আসইন। আমরা এখন যেন কইন্যা নি যে আমরা আসির গা আস্তে আস্তে এখন। ইটা একটা মানুষ আছইন, ইটা একটা মানুষ আছইন, অতা মানুষর মন বালা, মন সাদা, সাদা মনর মানুষ অকলে সব সময় হাসি থাকে তারার মনো, মুখর মাঝে সব সময় হাসু হাসু দেখবায়। আর একটা মানুষ আছইন না নি, 24 ঘন্টা কষা মুখ, বুঝা যাইবো না জানি কি আর বালা লাগে না। কষা, বালা কথা তো মুখ কষা থাকে। যেমন হুমায়ুন ভাই, যেমন হুমায়ুন ভাই, 12 মাস মুখ কষা। এখন হাসিয়া দেখাইরা। না, তার মুখ কালা থাকে। তাই তো মুখ ঠান্ডা হয়ে। আমি হাসি সব সময়। আমরা দুই বইনে আমরা হাসি। টুনটুনেও হাসে। মমিতা, তোমার জন্ম উপলক্ষে আমি এই গিফটটা তোমার জন্মদিনের গিফট। দুই বইনরে দিছি। দুই বইনর gift. Thank you আপু, thank you. Tops দুইটা, টপস দিছি দুই বইনরে। ওরা দেখাই পছন্দ হইব কিনা জানি না, আমার পছন্দ আনছি আমি। হ্যাঁ, আপু, thank you আপু, thank you. Wow, দেখছস নি, যে বালা কাপড়। কার কোনটা পছন্দ? যে সুন্দর লাগবো এগুলো আমরারে, নায়িকা লাগবো। আপুর চয়েস গো বইন। যে সুন্দর যে সুন্দর আপুর চয়েস। ইয়া আপু, এত কষ্ট করি এত সুন্দর কাপড়, তোর একটা কাপড় বেশি সফট। তোর দেখো ভালা লাগে না? না, না, আমি ক্রিম কালারটা নেবো, লালি গুলি দাম নাই। লালি কি আমার মাঝে সুন্দর লাগতো না?